안녕하세요. 욱TV 욱입니다. 자, 오늘은 탭볼 챌린지 14일차가 되겠습니다. 자, 오늘은 집이 아니라 여러분들 밖에 나와서 하게 되었는데요. 그래도 꾸준히 해야 된다는 점 때문에 여기서 따로 찍습니다. 자, 오늘 14개 한번 가보도록 하겠습니다. 갑시다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷. 와우. 자, 이제 뭐 가볍네요. 예, 좋습니다. 한 손 가볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷. 와우, 가볍죠? 예, 좋습니다. 자, 바로 가도록 하겠습니다. 오른손이 제일 어렵죠. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷. 한번 밖에서 나오니까 더 잘 되는 것 같아요. 예, 한 번만 더 양손 14개 알아가 보도록 하겠습니다. 좋네요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷. 너무 잘 되네. 예, 좋습니다. 자, 오늘 14일차 끝냈고요. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 14일차, 내일이면 뭐죠? 15일차입니다. 바이바이.